సార్ మీరు ఆల్మోస్ట్ 1984 అంటే నేను పుట్టక ముందు నుంచి వెళ్ళి మెడిసిన్లో ఉన్నారు. ముక్కుకు సంబంధించినవి కానీ ఈ సైనసైటిస్ కానీ జలుబు కానీ ఇవన్నీ ఎక్కువ చలికాలంలోనే ఎక్కువ విజృంభిస్తూ ఉంటాయి. చలికాలంలోనే శ్వాసకోశ వ్యాధులు ఎక్కువ ఎందుకు వస్తాయి అంటే సాధారణంగా జలుబు వచ్చినప్పుడు మొదటి 5 రోజులు అది వైరల్ ఇన్ఫెక్షనే. ఈ వైరల్ ఇన్ఫెక్షను మందులు వేసుకుంటే వారం రోజుల్లో తగ్గుతుంది, వేసుకోకపోతే 7 రోజుల్లో తగ్గుతుంది. గొంతు నొప్పితో పాటు కొద్దిగా దగ్గు కొద్దిగా జలుబు కూడా ఉన్నట్టయితే చాలామంది ఏమనుకుంటారంటే రోడ్డు మీద ఉన్న డస్ట్ వల్ల జబ్బు వస్తుంది అనుకుంటారు. డీజిల్ ఎగ్జాస్ట్ ప్రొడక్ట్స్ అంటాం. ఢిల్లీ రాజధానిలో ప్రధానమంత్రి గారికైనా ప్రెసిడెంట్కైనా రాష్ట్రపతికైనా సాధారణ జీవికైనా ఎవరికైనా సరే కాలుష్యాన్ని తప్పించుకోవాలి. మనం మాస్క్ లాంటివి పెట్టుకోవడం కానీ ఏదైనా ఉపయోగకరంగా ఉంటుందా? చాలామంది ఉంటుందేమో అనుకుని పెట్టుకుంటారు, కానీ రీసెర్చ్ చెప్పింది ఏంటంటే పొల్యూషన్ని కంట్రోల్ చేసేటువంటి మాస్క్ ధరించడం చాలా కష్టం. నేను అది వాడాలి అంటే నేను ఒక 3 నెలల ముందు నుంచి ప్రతిరోజు రోజుకి ఫస్ట్ డే 10 నిమిషాలు, తర్వాత 20 నిమిషాలు అలా పెంచుకుంటూ ఆ మాస్క్ని రోజంతా ధరించగలిగే స్థాయికి రావాలి. దాని బరువు దగ్గర 7-8 కేజీలు ఉంటుంది. సాధారణంగా చెవి ఇన్ఫెక్షన్ రావడానికి గల ముఖ్యమైన కారణాలు ఏంటి? 90% ముక్కులో ఇన్ఫెక్షన్ని అశ్రద్ధ చేసినందువల్లనే చెవిలో ఇన్ఫెక్షన్ వస్తుంది. హౌ టు క్లీన్ ఇయర్? చాలా మంచి ప్రశ్న అండి ఇది చాలా మందికి తెలియదు. ఏదో క్లీన్ చేయాలి అనుకుంటారు, ఆయిల్ పోసుకుంటారు. కొంతమంది అయితే రోజు ఒక పనిగా స్నానం చేసిన వెంటనే ఇయర్ బడ్ తోటి క్లీన్ చేసుకుంటూ ఉంటారు. ఇది అస్సలు కరెక్ట్ కాదు. ఎందుకు అంటే మనం క్లీన్ చేయకపోతే మనకు అవసరం రాదు, మనం క్లీన్ చేస్తూ ఉంటే క్లీన్ చేయాల్సిన అవసరం వస్తుంది. సో అందరూ గమనించవలసిన విషయం ఏంటంటే మన సిగరెట్ ప్యాకెట్ మీద పొగ తాగడం ఆరోగ్యానికి హానికరమని ఎలా మనం రాస్తామో, ఈ జాన్సన్ కంపెనీ వాళ్ళు బడ్ ప్యాకెట్ మీద చెవి లోపల బడ్తో క్లీన్ చేసుకోవడం చెవికి హానికరం అని చెప్పి వాళ్ళు రాస్తారు. ముఖ్యంగా ఈ ఇయర్ బడ్స్ లాంటి ఎయిర్పోర్ట్స్ లాంటి సో ఈ వాడడం ద్వారా అంటే ఏమైనా చెవి సమస్యలు వచ్చే అవకాశం ఉందా? ఎలాంటి జాగ్రత్తలు తీసుకోవాలి? ఇయర్ బడ్స్, హెడ్ ఫోన్స్ వాడడం వల్ల ముఖ్యంగా మేము గమనించింది ఏంటంటే రాత్రి హెడ్ ఫోన్స్ బడ్స్ పెట్టుకుని మ్యూజిక్ వింటూ నిద్రపోయినండి, అది అలాగే ఉండిపోయింది. రాత్రి అంతా మ్యూజిక్ వెళ్ళినది, ఉదయం నుంచి చెవి వినిపించడం. ఎట్టి పరిస్థితుల్లోనూ చెవి నొప్పి ఉంది కదా అని చెవి లోపలికి చుక్కల మందు వేయకూడదు. గురక ఇతరులకు ఇబ్బంది పెట్టడమే కాకుండా కొన్నిసార్లు గురక చేసేవారికి కూడా ఆక్సిజన్ అందక నిద్రలో లేచే పరిస్థితి కూడా తలెత్తుంది ఒక్కోసారి. ఇందాక అన్నారు చూడండి, ఆక్సిజన్ అందక వారి నిద్రలోంచి లేచిపోతారని. యాక్చువల్గా ఆక్సిజన్ అందక నిద్రలోంచి లేచిపోతే ప్రాణం కాపాడబడుతుంది. ఎప్పుడైతే ఏ క్షణంలో వాడు నిద్రలోంచి లేవకుండా ఆక్సిజన్ అందకపోయినా ఉండిపోతారో అదే మరణం. చల్లని వాటర్ తాగడం వల్ల అంటే గొంతు సమస్యలు చాలా మందికి వస్తుంటాయి, కొంతమంది జలుబు అవుతుంది. చల్లని వాటర్ తాగితే గొంతు సమస్య రావడం అనేది ఒక భ్రమ, అపోహ. ఏమనుకుంటాం, ఐస్ క్రీమ్ తిన్నాను దానివల్లే వచ్చింది గొంతు నొప్పి. యాక్చువల్గా ఐస్ క్రీమ్ తోటి కూల్ డ్రింక్ తోటి కాదు. ఐస్ క్రీమ్ ఎలా ఉండాలి, మనం స్పూన్తో తీస్తే, అలాగే కూల్ డ్రింక్ బాటిల్కి ఏం చెప్తానంటే నేను బాటిల్ని పట్టుకుని సరిగ్గా 30 సెకండ్లు ఉండండి, ఆ టెంపరేచర్ కరెక్ట్గా ఉన్నట్టు తాగొచ్చు, ఏం కాదు. ప్రస్తుతం యాక్చువల్గా వైద్య విద్యలో ముఖ్యంగా అమ్మాయిలే ఎక్కువగా ఉంటున్నారు. ఆల్మోస్ట్ 70% అమ్మాయిలు, 30% అబ్బాయిలు ఉంటున్నారు. నాకే ఒకసారి అనిపిస్తూ ఉంటుంది, ఒక 15 ఏళ్ళ తర్వాత నాకు ఏదైనా ట్రీట్మెంట్ అవసరమైతే మగ డాక్టర్లు దొరుకుతారా? ఆడవాళ్లే ఉంటారు. వారు చేయగలుగుతారా? 10 మగ డాక్టర్లు చేసే పని చేయాలి అంటే మనకి 20 మంది ఆడ డాక్టర్లు.